บายดีพ่อแม่พี่น้องป้องปายเบิดทุกคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับหวยลาวเอ็กต้าพี่น้องเนาะ ของงวดวันที่ 14 เด้อพี่น้องเด้อ ลาวเอ็กต้าเนาะ งวดวันที่ 14 เนาะ มาเบิ่งนำกันเลยพี่น้อง โอ้ย บัญชียูทูบบ่าวภูมิจะเป็นหยังอีกล่ะพี่น้องเอ้ย กดสร้างรายได้ยากเย็นเหลือเกินเนาะพี่น้อง ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ บ่าวภูมิให้เด่น 2 กับ 5 เนาะพี่น้องเนาะ ให้เด่น 2 กับ 5 บาดนี้ผลมันออกเนาะพี่น้อง ข้างบนเนาะ 611 ข้างล่างออก 06 มีแต่ 50 โอ้ย เสียดายเนาะพี่น้องเนาะ นี่ เสียดายเนาะที่บ่าวภูมิ ตัวเด่นก็บ่เข้าเนาะพี่น้องเนาะ นี่สำหรับมันหลุดเด้อพี่น้องเด้อ หลุดเนาะ สำหรับแนวทางลาวเอ็กต้าเฮาเนาะพี่น้องเนาะ อ่ะ ก็ไปตามกันต่อเนาะ ของงวดวันที่ 15 เด้อพี่น้องเด้อ บัดนี้ 15 มีนาคมเนาะพี่น้อง ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้อง 15 68 เนาะ ลาวเอ็กต้าเนาะพี่น้อง งวดวันที่ 15 เด้อพี่น้อง โอ้ย รายได้จากยูทูบก็บ่มีเนาะพี่น้องเนาะ มีแต่ปัญหาบัญชีบ่าวภูมิก็ได้ จักสิได้เงินจากยูทูบหรือบ่พี่น้องเอ้ย ก็ยังสิลงคลิปไปเรื่อยๆ นี่เนาะพี่น้อง แหม มีแต่ปัญหาพี่น้องเอ้ย ยืนยันแล้วก็ยืนยันอีก ก็ยังบ่ได้อยู่พี่น้อง 06 661 12 สำหรับตัวเด่นเนาะพี่น้องเนาะ บ่าวภูมิให้เด่น 5 กับ 6 เนาะพี่น้อง สำหรับเด่นลาวเอ็กต้ามื้ออื่นเนาะ ให้เด่น 5 กับ 6 เด้อพี่น้องเด้อ เด่น 5 กับ 6 เนาะ สำหรับชุดวิน บ่าวภูมิสิเอามาวินเนาะ ชุดวินก็คือ 14 56 เพิ่นว่าพี่น้องเอ้ย มันตรงกันพี่น้องนี่ แต่สิไปวินจั่งใดเลยเนาะพี่น้องเนาะ เลขมันตรงกัน วันเสาร์ วันเสาร์ ตรงกันเนาะพี่น้องเนาะ อ่ะ บ่าวภูมิก็สิวินใส่กับผลที่มันออกมื้อนี้เนาะพี่น้อง อ่ะ มาจับคู่นำบ่าวภูมิเลยพี่น้อง บัดนี้ 51 2 3 4 61 62 63 64 88 กันเนาะพี่น้อง กันไว้ที่ 58 กับ 68 เด้อพี่น้องเด้อ สำหรับแนวทางลาวเอ็กต้ามื้ออื่นเนาะ นี่ สำหรับเด่นเนาะ บ่าวภูมิให้เด่นไปที่ 5 เด้อพี่น้อง นี่เด้อพี่น้องเด้อ นี่ เนี่ยเป็นแนวทางเนาะ สำหรับหวยลาวเอ็กต้าเนาะ ของงวดวันที่ 15 มีนาคมเนาะพี่น้องเนาะ นี่คือชุดวินเด้อพี่น้อง ก็ไปตัดเล่นได้เด้อพี่น้องเด้อ นี่ 14 14 45 46 เนาะ นี่ 54 มี 46 มี นี่ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ นี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official นี่เด้อพี่น้องเด้อ อ่ะ สบายดีครับ